35，銀，2500个銀。36，皮，豬皮，皮鞋，去屋背摘一兩皮去前搭。37，篇，一篇論文。38，步，兩三步就到咧。39，錢，賺無錢，差錢幾多。40，錢，金紙2000充。41，儕，屋下自己一儕人定定。42，身，一身西裝。43，首，唐詩300首。44，頭，恁大頭个樹仔。45，段，中山路一段。46，度，電用忒幾多度。47，通，打恁多通電話，仰全無接。48，萬，1萬个銀。49，鑊，煮一鑊飯。50，棧，這屋爭兩棧樓定定。51，租，一租好嗎？